Đường nào vào thiên đàng ai ăn là đường vào nhịp thở lầng lầng. Mùa xuân đang đi trong lời yêu mới, có hoa vàng phủ đường mòn gót chân mềm. Lạc vào vườn xuân tình ngất ngây lạ. Huy hát, Huy đang hát với bài Thiên đàng ái ân để gửi tặng mọi người. Nhưng mà đang hát thì bỗng dưng nhớ là chỗ không được, mình hát sợ mọi người nghe lỡ mấy không thích thì sao, nên là Huy tắt. Xong rồi Huy hát, Huy chỉ hát sơ sơ là mùa xuân đang đi trong lời yêu mới, có hoa vàng phủ đường mòn gót chân mềm. Lạc vào vườn xuân tình ngất ngây, thả hồn vào cơn gió mê say. Đó, mọi người thấy bài hát này để Huy chào đón mọi người. Chỉ còn vài phút nữa là đến năm mới rồi. Thì mọi người có thấy vui không khi mà Huy hát tặng chỉ một chút sơ sơ thôi? Huy hy vọng là chỉ một chút sơ sơ nhưng mà cũng gây cho mọi người những cái điều vui, hạnh phúc trong năm mới bằng một cái khúc gửi tặng Huy nha. Tiếng pháo đùng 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 đùng, mọi người nghe không? Năm mới đã tới rồi. Chúng ta nghe tiếng pháo đùng đùng ở bên này đó mọi người. Người ta chơi pháo được ở bên này nha cả nhà. Có nghĩa là mua mấy cái pháo rồi nổ đùng đùng lên. Mà thiệt ra ngày Noel ở bên này vẫn có pháo. Nhưng mà do Huy không có quay kịp á. Nhưng mà quay kịp cái tiếng pháo để cho mọi người biết là bên Thái Lan người ta chơi đốt pháo được. Còn Việt Nam mình là để bỏ cái đó từ lâu rồi. Còn bên đây là ở Chinatown, Jawarat, mấy cái đường đó người ta bán mấy cái đồ pháo đồ đó mọi người. Xin chào cả nhà đến với bữa tiệc cuối năm. Với món nứa nấm cục đây bên Thái Lan. Và Huy uống một ly cà phê và một phần sinh tố. Cơm ở đây là có màu tím tím một chút. Ở đây người ta mở tivi hơi ô một chút nha cả nhà. Bữa tiệc cuối năm mời cả nhà ăn cơm cùng với Huy. Đây, trong một quán ăn. Món Thái Lan này là món nấm. Nứa là thịt bò, nấm tục. Là cái kiểu làm như vậy nè mọi người. Có mùi gạo rang á mọi người. Cá hành rất là thơm và ngon. ที่อยู่ด้วยความสุขนะแล้วก็อยู่ดีๆเนี่ยจะเป็นการง่ายๆนะครับแล้วก็ชอบดีด้วยนะครับเอาปลอกมาเดี๋ยวเราจะไปดูในเรื่องของภาพพิมพ์ลายจากพืชสีเมืองนครินทร์ว่าโอเคที่จังหวัดตรังนะครับนี่วันนี้เราจะพาคุณผู้ชมไปที่โรงเรียนวัดช่อเสียบราชที่จังหวัดตรังนะที่น้องๆนักเรียนครับคุณผู้ชมครับได้รวมตัวกันนะผลิตภาพพิมพ์ลายจากพืชนะมีทั้งผ้าชิ้นเสื้อเชิ้ตเสื้อสูทมีหมวกกระเป๋าเป็นกระบอกฟองซินโตเหลือใส่ Ừ. Thì nó chỉ cho một ly đá này ngon quá trời. Chứ ly cà phê vô Huy không có tin nha, tự nhiên chỉ cho ly đá vậy. Huy tính là lấy cà phê này nè, để lên cái sinh tố dừa cho nó ngon, nó thơm á, béo béo và thơm thơm này nè. Thì chỉ đó chỉ cho ly đá luôn. Cuối năm cho mọi người nghe tin tức thời sự của Thái Lan nè. Người ta đang nói về những cái lá cây á mọi người. Những cái tuổi ngam mà đẹp quá.
người ta đang làm mấy cái lá in lên cái hoa văn đó mọi người. อย่างน้องฐานสอนนะครับตรงนักเรียนชั้นม.3ได้บอกว่าการเรียนแล้วก็การทำภาพพิมพ์ลายธรรมชาติเนี่ยเป็นความรู้นะครับแล้วก็เอามาต่อยอดเป็นอาชีพในอนาคตได้นะครับแนววิธีการทำถูกต้องนะครับแล้วตอนนี้มีขายออนไลน์ด้วยนะนะฮะแล้วก็ตอนนี้ตัวเองแล้วก็เรียกว่าเพื่อนๆเนี่ยมาทำแอดมินในการตอบคำถามลูกค้าด้วยนะครับ มีรายได้ตั้งแต่ตอนที่เรียนแล้วเกิดออกไปก็มีอาชีพเลยนี่เป็นการฝึกนะจริงๆนะสุดยอดอะไรแบบนี้น่าเสื่อยมากนะนี่เป็นหม้อคืออะไรแต่ได้โรยซื้ออันนี้อะไรครับตั้มหอยแครงตั้มหอยแครงยังหมอเวอร์ตั้มละโซ้มตั้มหอยแครงเลยและสาหุ้ยยังหมอเวอร์เนาะชื่อเท่มากเลยโอ้ยเป็นไอเดียของคุณมีค่ะหมอเป็นไงอังเนี่ยวางเจอเนี่ย ว่าจะสักหน่อยก่อนอันนี้นะคะเป็นช่างแต่งหน้านางแบบก็ได้หลายคนในกรุงเทพจนติดเยอะเลยต้องกลับมาบ้านที่จังหวัดพิจิตรมีเหตุให้ปรากฏว่ายังไงตัวเองอ่ะที่เรียนนอนไม่หลับก็เลยต้องการน้ำมันหอมกระเหรี่บำบัดจิตใจตัวเองในตอนแรกเลยคิดค้นทดลองนะคะทำน้ำมันปรับอากาศสกัดจากเกสรดอกไม้ลายชนิดจนมาถึงใจนี่แหละทำไมครับไปยินหน่อยเหรอซึ่งเป็นกลิ่นใช้อยู่ในไปก๊อฟกระแซวหมองเลยแล้วก็เกสรดอกบัวหลวงสัญลักษณ์ของแต่เดี๋ยวไปก๊อ
โบราณด้วยทุกงานนะคะสามารถที่บอกว่าสกัดดอกไม้มาได้ในตำรานะคะชื่อตำราว่าพิกัดเกสรดอกไม้ทั้ง579อันแสดงถึงปัญญาของภูมิปัญญานะคะการแพทย์แผนไทยเป็นช่วยในเรื่องของการนอนหลับพักผ่อนคลายร่างกายเป็นต้นตอปัญหานะของคุณสรรพากรนะคะเจ้าของนี่แหละเขาเรียกเขามีปัญหาเขาก็เลยคิดค้นตรงนี้ออกมาปกติก็ใช้นะคะเกสรทั้งสองชนิดก็ที่ใช้ต้มก็ได้หรือผสมกับอย่างอื่นก็ได้เป็นยาคุณสรรพากรก็เลยลองคิดที่เอามารวมตัวกันนะคะเป็นสเปรย์ปรับอากาศนะคะก็ฉีดพ่นปรับอากาศได้นะคะก็เวลาได้กลิ่นมันจะรู้สึกผ่อนคลายหรือฉีดหมอนให้นอนแบบสบายอันนี้ก็ได้นะคะก็เลยกลายเป็นชื่อของจังหวัดด้วยนะคะเลิศมากเลยนะคะเป็นสุดท้ายถูกต้องนะคะและผ่านด้วยวิธีกรรมทางธรรมชาตินะคะใช้เวลานะคะ129วันจึงจะได้กลิ่นพิเศษแล้วก็เป็นสินค้าอร่อยหลายคนชอบกาแฟhôm nay nó có mấy cái hạt bí rồi nữa mọi người, người ta để nhiều chỗ khác nhau, người Thái ăn tạp huyết, người ta để sống sống đó, ăn như vậy mới bổ, người ta với lại bò cá vừa sống luôn á mọi người. หลายรูปแบบหลายคุณภาพหลายเพศหลายราคาด้วยครับเลือกให้เหมาะกับความต้องการและคุณประมาณเราสวัสดีครับให้ทุกวันในตอนเช้าเป็นเรื่องกลมกล่อมเรื่องรสชาติเข้มข้นทั้งความหวานแทนน้ำตาลจากสูตรราโรสและสารสกัด